반갑습니다. 먼저 인사드릴 건데 어제 만난 분들 많으신 것 같은데 하나의 마케팅팀 은혜입니다. 네. 너무 차이나는 거 아니에요? 아까도 이렇게 반겨주셨어요? 마음이 없었어요. 일단 이번 시간에 어제도 한번 작성을 해보시긴 했는데 원래 오늘은 하나씩 좀 짚어볼까 하다가 오늘 원장님들 새로 오신 분들이 잘 하시는 것 같아가지고 좀 간단하게 짚고 직접 한번 글 작성을 해보시는 게 나을 것 같아요. 그래서 일단은 저희 블로그에서 카테고리별로 한번 글 하나씩 소개를 해드릴 건데 실제로 저희 블로그에 작성한 글인데요. 첫 번째 게 이제 저희 강의하는 날들 소개 관련된 글이에요. 카테고리를 잠깐 먼저 보여드리면 지금 왼쪽에 강의하는 아이들 확대를 좀 해주세요. 지금 첫 번째 카테고리는 강의하는 아이들의 점점점 해서 아래쪽에 지금 목표, 뭐 소개, 차별성 이런 식으로 해서 이제 강화의 뭐 학습법이라든지 뭐 공부 방법 같은 것들을 소개해 주는 거고요. 그다음에 강의하는 아이들 소식 부분에는 저희 뭐 본원일 수도 있고 아니면 가맹점 뭐 에이전시가 있다 이런 것들 공지하는 정도로 사용하고 있고요. 그리고 소식은 이제 공지는 아니고 실제로 에듀 브런치가 있으면 그 현장을 촬영을 한다거나 아니면은 뭐 가맹점이나 대치 송파 직영점들에서 있는 그런 뭐 학생들 후기 인터뷰 이런 것도 들어가고요. 그다음에 그 하단에 공부 잘하는 방법은 저희가 이제 실제로 EBS라든지 그런 다큐 같은 거 보고 실제로 포스팅을 한다던가 아니면은 공부법 같은 거 가져가고 아래 유용한 학습 정보 부분에는 공부법은 아닌데 공부에 연관이 되어 있는 다른 정보들, 공부 백서 같은 것들 들어갑니다. 하나씩 좀 보여드리면 이거는 강화 소개 부분인데 저희는 이제 항상 시작할 때 포스팅 시작할 때 썸네일을 넣고 있어요. 아까 진짜 원장님 주소 좀 알 수 있을까요? 저요? 네. 그 ANI 거기 아. 예, 그거. 보시면 좀 썸네일이 겉에서 봤을 때 잘리는 느낌이 있잖아요. 그냥 이렇게 사진이 그대로 이제 대표 이미지로 선정이 됐기 때문에 약간 다 잘려있는 느낌이잖아요. 이제 저희는 썸네일을 따로 이렇게 이따가 후에 말씀드릴 거긴 한데 이렇게 썸네일을 만들고 있거든요. 제목에 그러니까 다 이렇게 잘림 없이 나타나는 이런 식으로 처음에 무조건 썸네일을 하나 가져오는 방식으로 시작하고 있죠. 정사각형으로 만드는 게 좋은가요? 네. 아, 그럼 안 잘린다라는 거죠. 네. 사이즈가 900, 900으로. 아, 예, 예, 네. 그래서 이런 식으로 지금 강화 소개 부분에는 실제 성적 향상 사례라든지 그리고 저희 본원 내부 전경, 내외부 전경이랑 그다음에 학습법은 뭔지 그리고 EBS 같은 데에서 했던 거 참조해서 사례를 넣고 마지막에는 항상 이렇게 지도랑 배너 같이 넣고 있고요. 그다음에 이제 입시 정보 카테고리를 보시면 뭐 교육 뉴스는 자주는 아닌데 이제 이슈가 발생할 때마다 하나씩 작성을 하고 있거든요. 최근에는 면접 중요성에 대해서 작성을 해봤는데 실제로 보도자료나 교육부에서 자료를 아예 갖다 복사하면 안 되고 저희가 좀 나름대로 각색을 여러 가지 붙여서 작성하고 있습니다. 그 할 때 기사 그거를 네.
타이핑을 할 때 뭐 조사를 좀 바꾼다든가 그런 방식으로 하나요? 아니면 어떻게 해야 돼요? 그러니까 실제로 문구가 정확도 일치도라고 그래야 되나? 네네. 예, 뭐 그런 거 좀 피하는 방식으로 하나요? 네, 일단 맨 처음에는 네. 글 복사를 해서 메모장에 네. 옮겨오고 네. 그 다음에 이제 내용을 다시 좀 각색을 하죠. 뭐 이런 식으로 면접 왜 중요해지나요? 이런 개제목 일단 구성을 한 다음에 그 안에서 조사 바꾸고 뭐 키워드 좀 바꿔주고 이런 식으로. 보도자료를 만약에 그대로 하실 경우 하고 싶다라고 하시면 그 자료를 온라인상에서 차라리 캡처를 해서 네. 이미지화해서 그걸 붙여놓게 네, 네. 하시고 내용 자체는 이제 이렇게 네. 그 내용을 베이스로 해서 각색을 하시면 네. 되실 것 같아요. 보도자료도 하나만 이용하는 게 아니고 네. 여러 개를 같이 좀 혼합해서 사용하시면은 음. 조금 걸릴 확률이 적죠. 그리고 항상 이제 이미지 사용하실 때 웬만하면 출처를 저희는 항상 밝히고 있거든요. 출처를 밝혀주시고 그다음에 이제 학원 일상 얘기도 가끔씩 좀 올리는데 근데 그냥 뭐 학원 우리 학생 성적 올랐어요 이런 거 말고도 실제로 뭐 아이들이 토스트 먹는 것들을 그냥 올려준다든지 이런 식으로 이런 것도 소소하게 일상으로 올려주시면은 작성할 거리 없으실 때 이게 일상이구나. 네 이런 거 그냥 작성해주시면 날마다 토스트만 올리겠는데. 뭐 일상이 따로 있어야만. 잼을 바꿔보세요. 빨리 바꿨어요. 애플잼. 그리고 이제 이것도 조금 소재를 나눠서 올리실 수가 있으신데요. 에듀브런치 이번에 할 거야 공지를 하고 그 다음에 실제로 후기 작성하고 이런 식으로 조금 더 나눠가지고 올리시는 거죠. 처음에 공지 안에 그리고 그리고 중간중간에 이렇게 이제 타 블로그나 뭐 타 외부 링크가 아닌 저희 블로그가 아닌 블로그를 링크를 시키고 실제로 이렇게 아 이거는 지금 설문조사에 좀 가져왔지. 지금 현재 자기 블로그 없어도 그거로 이제 설명 요약이 되는 거잖아요, 그죠? 네, 그거 구글 설문지만 만들어 드리면. 저는 저 평소에 좀 좋아했어요. 그리고 이거는 공부 방법에 관련된데 이제 웬만한 그 뭐 EBS, MBC, KBS에서 나오는 그런 보도 이런 방송들은 다 꼬박꼬박 챙겨보고 작성을 하고 있습니다. 이게 되게 좀 뭐라 그래야 되죠? 미비하죠. 그러니까 좀 되게 애매하죠. 어디까지 캡처를 뜨면 되고 뭐 안 되고 이런 거 있어요. 저 뜰 때마다 손이 떨려가지고 캡처 뜰 때마다 방송 그거 EBS 거 이렇게 할 때 저도 몇 개 했거든요. 근데 가능하면 많이 안 넣어요. 왜냐면 좀 괜히 또 누구한테 나한테 몇 백만 원 달라고 할까봐. 안 그럴 수 근데 있는 여태까지는 저희도 그것 때문에 그래요? 그래서 저 EBS만 주로 하거든요. MBC랑 SBS랑은 좀 웬만하면 안 하려고. 저희도 그 사전에 이거 하기 전에 아까도 잠깐 말씀드렸는데 저작권협회에 직접 물어봤어요. 네. 물어봤더니 그 처음부터 명문화되어 있지는 않다라고 아까도 말씀드렸던 거죠. 어느 선은 되고 어느 선은 된다 이게 없어요 사실은. 그 사람들도 이거는 이제 뭔가 좀 이슈가 있을 때 거기서 이제 발생되는 거지. 그래서 저희는 언제 말씀하시기에 맞는 것 같아요. 가급적이면 뭐 EBS 거리 같은 경우 네. 저는 좀 괜찮을 것 같아서 그쪽을 많이 쓰고 있고 동영상 공영방송 같은 거는 좀 저희 그나마 네, 동영상도 몇 분 자르고 싶은데 캡처로 그냥 몇 개 떼우고 이러거든요. 왜냐면 자꾸 소심해지는 그런 경향이. 왜냐면 이게 너네 경고야 해서 아 죄송합니다 내릴게요 삭제 이게 아니라 이게 예를 들어서 걔네가 걸었어. 그러면 저한테 바로 맞는 것 같더라고요 이게. 그러니까 인터넷 소설 쪽은 되게 유명하거든요. 아시나요 인터넷 소설? 인터넷 소설 토렌트에서 잘못 다운받으면 일부러 저작권 걸려고 아, 네. 배포시키는 소설들이 많은데 그거를 자기네 법무법인 통해 가지고 합의를 보려면 보통 이렇게 민사로 들어가서 한 100에서 200 사이로 이렇게 왔다 갔다 하더라고요. 깎으면 70 뭐 이러더라고요. 근데 그 소설을 거지 같은 걸 일부러 써서 저작권을 걸리게 해가지고 읽고 싶지도 않았는데 다운을 모르고 받았다. 그 사이에 껴있었다. 내가 받았던 파일 안에 껴있었다. 이러면 걸리고 막 이러더라고요. 그래서 뭐 EBS나 아니면
공영방송들은 그러진 않겠지만 이게 그 경고를 안 주고 바로 민사로 들어가거나 어떤 그럼 이제 합의를 봐야 되는 그게 오니까 저도 좀 무서워가지고 약간 뭐 아직까지 그런 사례가 별로 없는 것 저희도 같아서 그래서 그런 부분들이 상당히 어쨌든 저작권 관련해서 제일 민감한 부분일 수 있어서 네. 앞서서 말씀드리긴 했는데 일단은 가급적이면 모든 동영상을 다 다루진 않고 EBS라든지 공영방송에서 다루는 영상들을 좀 위주로 하고 있고 그리고 이제 경쟁업체나 이런 동종업체에서 만드는 영상들도 있는데 그런 것은 저희가 완전히 배제를 시키죠. 네, 네, 네. 그 어찌 보면 사실 역으로 보면 저희가 그쪽 방송을 홍보해 줄 수 있거든요, 사실. 네, 네. 그걸 다시 이렇게 홍보해 주는 뭐 이게 지금 자체가 여기서 이걸 본다고 유료가 되는 건 아니기 때문에 근데 이게 저희가 한 3, 4년 정도 됐는데 아직까지는 아 그래요? 조금만 더 대범하게 제가 캡처를 좀 이걸로 실제로 막 광고를 그쵸. 아니면 우리 캡처 그렇죠. 이걸로 네. 하시면 안 될 것 같고 일단 검색도 강연 아이들 본사가 더 잘 될 거니까 먼저 걸리면 제가 내리는 걸로. 네, 말씀드린 대로 저희가 여기서 영리 목적으로 하신 것도 아니고 추천을 정확히 갈리기 때문에 저는 잘 안 되니까. 그런 부분들에서 조금 더 그나마 어떻게 된다고 하겠습니다. 그냥 진짜 후기식으로 작성하시면 될 것 같아요. 아, 네. 그러니까 우리끼리 여기 막 녹여 일부러 녹이려고 하시지 마시고 네. 그냥 후기식으로 해서 블로그 저 말고도 다른 전문가들한테 다 여쭤봐도 네. 정답은 없더라고요. 네. 저희가 방금도 말씀드렸던 것처럼 그 저작권 협회 담당자한테 물어봐도 거기서도 뭐 정확한 답변이 없어요. 네. 그리고 이제 공부법 말고도 이제 뭐 백색 소음이라든지 뭐 동기 구할 수 있는 것들 좀 올리고 있거든요. 이런 식으로 일잔말이 효과. 그리고 이따가 직접 한번 작성해 보실 건데 저희는 좀 볼드 색깔 이런 거 주는 거 좀 많이 사용하고 있어요. 뭐 이모티콘도 많이 사용하고 거의 포토샵으로 간단하게 그냥 할 수 있는 것들이거든요. 이런 것들 좀 많이 넣고. 그래서 그냥 카테고리 소개 몇 개 해드렸고 실제로 한번 글을 작성을 해보실 건데요. 네이버 다시 로그인 해주시겠어요? 3.0으로 쓰면 검색 더 잘 되는 얘기도 있는데 맞아요? 네, 그거는 그런 것 같습니다. 3.0 자체보다도 3.0 자체에서 이렇게 쓰면 스마트 에디터라는 게 네. 있고요. 저 툴을 많이 이용하게 되기 때문에 반영을 많이 한다는 얘기는 공식적인 얘기죠. 여기 앞에 전주에서 오신 분 괜찮으실까요? 네. 실장님 네. 혹시 블로그 사용해 보신 글 직접 작성? 옛날 거요? 네, 해봤어요. 아, 다 뭐 직접 어떻게 했어요. 어디로 정하죠? 파트 3. 자, 아, 로그인 하셨으면요. 네 블로그 가셔가지고 여기 포스트 쓰기 관리적으로 들어와 있어. 이 2.0 3.0 누르시면 진덕 캠프스 원장님도 네. 실제로 2.0으로 3.0으로 작성하세요. 저 막 그때 좀 달라요. 아, 네, 컴퓨터로 하는 게 편할 때는 그렇게 하고요. 그냥 근데 모바일. 컴퓨터로 할 때도 3.0으로 안 하고 그냥 컴퓨터 할 때는 그냥 컴퓨터로 하고 그 핸드폰으로 할 때는 3.0 쓰고. 네. 근데 3.0이 처음에 포스트 쓰게 하면 뜨는데 나가면 또 안 뜨던데. 그거 설정을 처음에 뜰 텐데 이거를 기본으로 사용했습니다. 아, 그래요? 아, 이게 어디서 나는 안 뜨지. 네, 네. 아, 컴퓨터에서도 3.0 써야 돼요. 여기 누르고 어디에서 누르는 건지. 네 맞아요. 그러니까 일단 포스트 쓰기를 눌렀을 아, 때 있다. 여기 보시면 여기 왼쪽에 이전 버전으로 쓰기 오른쪽에 바로 여기 설정 부분이 있거든요.
그래서 어제도 잠깐 말씀드렸는데 지금 가장 큰 차이점이 얘는 2.0 같은 경우에는 그냥 모든 글이 다 하나로 작성이 되는데 얘는 글 하나 작성해서 쓰고 또 이미지 하나 넣고 네 블럭 다 각각 삭제를 다 하실 수 있어요. 더 편하죠. 이게. 그리고 워낙 이게 좀 예쁘기 때문에 배열 같은 거 맞추기도 편하시고 그리고 PC 버전이랑 태블릿, 모바일 버전 이렇게 다 보실 수 있으시고요. 아, 그러니까 솔직히 이거 모바일로 이용하셔도 되는데 PC로도 이걸로 사용하시는 게 가장 저는 좀 괜찮더라고요. 편하고. 그 맨날 저거 맨 위에 있는 거 저거 몰라가지고 아 이거 작성 완료하고 나면 이상한 거예요. 이렇게 옆에 있어야 될 게 내려가 있고 막 네. 예, 되게 배열이 엉망이잖아요. 그럼 또 수정하기도 애매하고 검색 내려갈까봐. 그럼 PC로 딱 쓰고 나면 네. 핸드폰을 봤을 때는 이렇게 좁아들게 이게 잘 보이는가요? 아니 그거를 깨져버리나요? 여기서 지금 확인하시는 거예요. 미리 기본에- 보기라는 거죠 저게. 네. 기본으로 일단 PC로 아마 거의 되어 있는데 얘를 가장 왼쪽 거 누르시면은 바로 확인이 가능하시니까요. 네. 가운데는 탭이에요? 가운데. 네, 이건 태블릿이요. 아. 근데 보통은 뭐 태블릿은 다 사양이 달라서 근데 좀 약간 모바일 정도 분명히 확인해 변할 것 주시면 같은데 왠지 느낌이 아닌가? 300원은 괜찮나? 예전에는 우리가 지금 PC 조회수보다 대부분 모바일 조회수가 훨씬 높거든요. 네. 6대4 정도로 모바일이 훨씬 앞서는데 모바일 방송은 2.0 수학일 때 2.0에서는 이게 모바일에서 볼 수가 없었어요. 3.0에서는 지금 작성하시고 올리기 전에 저기서 이제 눌러서 보실 수가 있어요. 그러니까 저게 왜 필요하냐면 우리가 이미지 같은 걸 넣는데 이미지 안에 텍스트가 있을 때는 모바일에서 안 보이는 경우가 있거든요. 그럴 때는 낭패가 왜냐면 블로그 올렸다가 또 내리는 것도 그렇게 바람직한 건 아닌데 미리 올리기 전에 보실 수 있어서 참 유용한 그래서 뭐 여기 왼쪽에 글쓰기 도구 부분에서 어제 좀 많이들 이용 실습을 해보셨는데 혹시 여기 궁금하신 사용을 안 해보셨다거나 궁금하신 기능이 혹시 있으실까요? 다 쓰여요. 근데 보통은 저희도 다 쓰진 않고요. 네. 텍스트, 사진, 글감 검색은 잘 안 쓸 것 같은데. 네 그건 많이 안 쓰고요. 스티커 많이 쓰고 네. 지도도 가끔 쓰고 구분선 이용법, 링크 정도는 지금 거의 매일 쓰고 있어요. 일정도 설명이 있을 경우에 일정이 좋은 게 자동으로 디데이가 이렇게 다 계속 감소가 돼요. 에디브런치 같은 경우에도 10일, 오늘 10일이면 내일은 9일 이런 식으로 자동으로 바뀌기 때문에 설명할 때 좋겠네. 설명. 네. 그러면은 그 원장님께서 실제 네 혹시 일정이 디데이 말고 지나는 걸로도 돼요? 그렇습니다. 그거는 네, 뭐 오늘 날짜를 기점으로 계속 하루하루 더 먹어가고 있으면 예를 들어서 제 생일로 해놓고 그러면 하루하루 계속 날이 몇만 며칠을 사는지 그걸 알 수 있겠고. 보통에서는 학원이 만들어진 지 네, 뭐 그런 것도 개원을 한 뒤. 디데이만 미운 우리 새끼 생후 며칠째 1일 지났습니다, 2일 지났습니다 이렇게 돼도 괜찮아요. 네. 저번에 썬게 하나 있는데 놓치면 그거 좋네요. 이거. 아 이렇게 되는구나. 아 이런 식으로 이렇게. 그냥 아 종료. 종료로 네, 뜨는 종료. D14 이렇게. 사이즈가 지도도 넣을 수 있나요? 일정에다가. 네 지도도 들어가요. 이렇게 빼셔도 되고 넣어줄 수도 있고 이거는 좀 이용하시면 돼요. 네, 한 15분 정도 해서 그냥 실제로 여기 있는 기능을 이용하신다 생각하고 한번 작성을 한번 해보시겠어요? 글을? 뭐 학원 소개도 좋고 뭐 에듀브런치 아, 글감 넣어요. 글감은 아, 책이나 이미지나 뭐 그런 것도 좀 이따가 이미지 아 이렇게.
돈 이런 거 저 아까 전에 언제 그 저희 팀장님 하신 거 있잖아요. 쫙 다 해놨거든요. 따로 엑셀에다가 적어놨어요. 그래서 그때마다 이제 돈들이 좀 많아서 아, 근데 이거 그다음에 지금 학교 위주. 네. 학교 위주. 그러면 저때 약간 학교 위주. 롯데 시네마. 네. 그래서 롯데 시네마 저녁에 가면 롯데 시네마 네. 가서 롯데 시네마 중간중간 계속 검색. 그러니까 어색하지 않게 넣어야 되는 게 포인트라서 그래서 막 많이 쓰진 않거든요. 그러니까 예를 들면 차량 탑승 장소가 여기 보시면 좀 아파트가 몇 개 있잖아요. 그러면 우리 학원에서 제일 가까운 아파트를 몇 번 거론하고 싶어. 그러면 거론하는 별로 없으니까 위치는 금남 펜트웨어 아파트, 뭐 정문 맞은편 어쩌고 이런 얘기 쓰면서 또 이제 좀 먼데 아파트 한번 괜히 또 찍어주고 싶어. 그러면 차량 탑승 장소는 뭐 이러면서 막 좀 약간 그런 식으로 그렇게는 했었는데 요즘에 제 생각은 뭐니 해도 공부 되는 것도 좋지만 관련성 없으면 질이 떨어지잖아요. 그래서 그냥 학교 정보나 이게 제일 확실한 것 같아요. 그게 요즘에 좀 밀리고 있어요. 요즘에. 확실히. 어차피 그건 우리 주변 사람들만 보는 거니까 우리는 또 그냥 우리 주변만 오면 되는 거잖아요. 검색을 주변 사람들만 하니까 뭐 개념지도 만들어 오세요 해가지고 이 개념지도를 올려놓고 이런 식으로 올려놨는데 그걸 왜 앞에 조준 씨가 미니로 주변 교육을 해서 광동고등학교 학생회 다녀와가지고 브로셔 올려놓고 그 다음에 거기 선생님들이 했던 얘기를 좀 올리고 그 다음에 그럼 이제 광동고등학교 치면 요 포스트가 이거는 이제 와보고 양서고 동하고 광동고 신적고 이런 식으로 해가지고 얘네가 좀 유명한 고등학교거든요. 일부러 비교를 좀 해놨죠. 학교 비교, 그 다음에 각자 원서 접수하는 날짜 그리고 설명회 하는 거 이거 한 번씩 다 받아라 뭐 이런 식으로 이렇게 해놨죠. 그러면 관련 있는 얘기잖아요. 그러니까 내가 질이 안 떨어진다 하고 이것도 무시하니까 학교 중학교 해가지고 아씨 이렇게 뭐하냐. 어제 네. 그 다운받았던 건데 우리 여기 진도 본문에는 이 중학교는 글자가 이거 광동중학교, 인용 보시니까 글자가 요거 하나 이 초등학교 있거든요. 뭐 여러 개 여기도 다른 이 초등학교에 이거 물감을 들어간다. 볼 수는 없나요? 전공을 알고 이거 하는 거 아니야? 이 글자 자체가 아 근데 좀 좋은 거는 글자 자체 하나마다 단정이 되는 거예요. 상당히 부드러워져요. 폰트를 다운로드 보고 연락하면 네, 이 인용구는 지금 이 아, 지금 인용구는. 네, 인용구는 딱 인용구는 정해져 항상 있어요. 이런 얘기를 해요. 뭔 이유가 하냐면 이걸 색깔을 전단지는 막 색깔을 색깔이 바꿔요. 있고 네, 그죠? 거리가 색깔이 있어요. 그죠? 그러면 제목도 안 누가 들어가고요. 이걸 코팅을 제목까지 하거나 뭐 좀 그렇지 않잖아요. 그죠? 얘는 네. 뿌리면 뿌릴수록 쌓여요. 나한테. 파워포인트만큼 자유롭지가 맞아요. 않아요. 뿌리면 네. 없어져. 근데 얘는 뿌리면 뿌릴수록 나한테 쌓여요. 제가 이따가 네네. 동영상이라든지 아, 이미지 월에 폰트 13개 네네. 이게 처음 시작한 네네. 거거든요. 다운로드 5월에 아, 네. 오픈했고 6월에 13개 네, 올렸어요. 여기 7월에 6개 올렸고 네. 8월에 2개 올렸고 제가 다운받아야 돼요? 네, 이따가 저희 쓰실 내가 그 포스트를 했다는 거예요. 동영상이랑 근데 이번 12월달 지금 4개 제가 올려놨고 이거요? 그런 식으로 저희 남편. 하루에 2개 올렸어요. 하는 게 맞나 뭐 이런 근데 지금은 이제 흔들리는 게 없어요 지금 이건 무조건 하는 게 맞다 정답이다 이렇게 생각을 하고 있습니다. 이거 전시 복사는 아닌데? 지금은 흔들리잖아요 아니 저 제 이월 사진이 들어있어요. 그거 빼고 썸네일 언제쯤 그거만 빼고 그 배우셔야 되는데 예를 들자면 그림 파일 뭐 900을 만들어서 내가 원래 계속 쓰시는 게 계속 미는 게 지금 반달 모양의 사진 좀 들어가면 당연한 아이들이 주는 거잖아요. 기본 툴을 원래 갖고 있는 상태에서 내가 그때 뭐 안에 넣고 싶은 사진만 딱 넣는 거죠 지금. 썸네일을. 네. 그러니까 보통 이제 파워포인트로 아니요? 이미지를 그렇게 해서는 없겠죠. 여기 이거 제 개인 USB라서 파워포인트 본사기 아니에요. 그러니까요. 네, 저는 본사기 아니에요. 파워포인트를 그도 어차피 많이 있었거든요. 두세 달 전에 처음 써봤어요. 대부분 저 그립판? 그럼 본사 걸 가져왔어야지 뭐. 포토샵. 포토샵도 네. 거예요. 네. 지금 이제는
그리고 파일 쓰다 보니까 저기 더 나을 것 같은데. 할때 필요한 자료를 미리 페이지에다 하시면서 옮겨주세요. 좋은 건가요? 안에 들어있는 아주 것들 유익한 것 따로 받아주세요. 아주 유익한 것들이 있어요. 그래요? 저기 그럼 나중에 제가 저도 받아가지고 F 누르시면 맨 위에 네. 글로벌 교육이라고 되어 있는 거 있죠, 맨 위에. 설명의 준비물. 그게 없어가지고. 네, 그다음에 PT용 프로그램 중고급. 네. 아, 그 중고급 폴더 자체를 연결하는 해서 커넥션가 있어야 되는데. 여기 메일 아, 네, 메일 보내드릴게요. 제 메일 적어. 네. 그건 아닙니다. 네. 지금 뭐 저기 처음 해보더라도 많이 해보시는 게 중요한 거거든요. 이게 처음에가 제일 어렵고 하다 보면 방법을 계속하게 되니까요. 잠깐 시간제로 파일에다가 동영상 실습 시간인데 이 파일을 드릴게요. 이게 뽑을 데가 없어가지고요. 아 그래요? 네. 아 이건 노트북으로 다른데? 아 이게 약간 그게 있어야 되는데 전도가 있어요. 네, 없어졌어요. 그걸 안 가지고 와가지고. 아, 그래요? 그러면 제가 이따가 따로 좀 올려드릴게요. 제가 저기 아, 메일로 제가 보내드릴게요. 플라그 그래? 플라그. 별거 아닐 거예요. 동영상 이미 시청주셨을 저기 거야. 그 명경사들이 아니라 그 동영상도 참 뭐. 명경은 말이야. 그거 말고 재밌긴 한데 네. 통찰 프로젝트가 입에 있을게. 보다가 저희랑 연관이 좀 있다 싶으면 저는 이렇게 잘라서 갖고 있다가 PPT에다 올려놓고 거꾸로 글씨를 2시간 정도 진화하잖아요. 그런 거를 주면 좀 끼워놓거든요. 약간 조그만 그렇게 하다가 보니까 다음 주 온라인 교육하면 저 이제 또 뵙나요? 온라인이요? 온라인. 아 그건 다른 분야가 설명해. 예 그건 다른 분이에요. 그건 뭔 교육이에요? 다음 주 교육은 이 500명인데 아직 저희가 또 확인을 해봐야 돼요. 저희 파트가 아니라서. 자신에서 그거 온라인 수업. 설명해서 그러니까 온라인 촬영하는 거. 아. 네. 500명이 됐습니다. 이따가 말씀드릴게요. 네. 지금 계속 작성하셔야 돼요. 20%까지 나가요. 근데 지금 파일 좀 옮겨드릴게요. 네. 보실 때 100개를 언제까지 제가 지금 좀 한번 네. 백업 드라이브 선택이 제가 체크해야지. 여성. 설명부터 그다음에 네, 이쁜 거만. 아니, 바꿨어. 블로그 나머지 하시는 그래도 하는데요. 간단하게 설명이 얘 사진이 되게 많이 나와요. 네. 동영상이 너무 크던데. 이거 인테라짜리예요. 이거 첫 팩트 같아요. 확실한 주제목으로 이태라 나오시는 전략이라고 있어요. 웬만한 것도 다. 많이 만나서 처음으로 한국
근데 이게 썸네일 만들 때 다음에 주위에 좀 흰색 여백 둬야 돼. 맘카페 지금 딱그 이거 사진 딱 맞게 잘라서. 위치를 어디다 거의 그냥 900대요. 그냥 완전 채워서 해도 되고. 네. 다 어려워. 근데 여기 정상도 아니면 나중에 하시면 찬장은 올리고 조회수 300이 넘어가니까 영재 입장에서도 100이 넘어가. 아 지금 썸네일 하는 거 네. 네. 어디서 받았지? 보내드렸거든요. 확인해 주실 수 있어요. 이거 아무튼 사진인데 이거는 이런 사진을 어떻게 하고 가는 거예요? 아, 미리 보기는 아 이거 이주신 네. 큰 악. 900이? 네. 안 되면 그래? 헬스를 넣었어요. 아, 내가 900이 우리 새로 들고 여기 가로세로 비율 유지. 여기를 자꾸 이거 하니까 또 조파 잘 보이네. 내가 더 보이네. 900이 안 돼. 클릭이 안 돼. 여기서 하시는 게 아니고. 네. 영원히 다른 픽셀이 900, 900이에요? 네, 네. 어디서? 근데 실제로 이제 스타일을 만드실 때 네. 네, 처음부터 고객 해주시는 거예요. 여기서 왜냐면은 이미 큰 사진을 그냥 줄여버리면 줄이면은 깨지거든요. 여기서 하나도 상관이 없는데 실제로 딱 예쁘게 하려면 포토샵 프로그램으로 해서 아, 그래서 이따가 이제 포토샵이 아니라 조금 쉬운 프로그램 말씀드릴 거예요. 픽셀을 사진은 네. 이렇게 지금 이 안에서 지금 하는 것만 이렇게 하면 네. 완성되면 이미지 하나하고 그 위에 글씨 이렇게 쓰고 하는 그런 것들 글씨 쓰는 네. 이미지 위에 글씨 쓰는 그런 것들은 다 그냥 뭐 어떤 이미지 텍스트예요. 안에 안에 있는 거죠. 네. 그냥 텍스트로 네. 글씨를 크게 쓰시면 돼요. 글씨를 쓴 다음에 방금 받은 보시고 크기를 키워요. 네. 이 상태에서 클릭을 하시고요. 뭐 이렇게 편집을 하실 때 클릭만 하시면 돼요. 그냥 그림만 네. 하고 클릭 다시 한번 여보세요? 눌러주세요. 예. 여기를 클릭해서 하시면 돼요. 이게 뭐죠? 글씨 쓰시고 이거 지금 까는 거 아니에요? 네. 아니 지금 이건 일단 글씨 하실 쓰고요. 거고요. 프로그램 누르시고 이거는 지금 확인만 글씨. 네, 어플리케이션을 먼저 드린 거니까. 이따가 이렇게 딱 네. 그리고 정렬도 뭐 가운데 하셔도 되고 이렇게 딱 뭐 이건 볼드거든요. 원래 저기 뭐 클라우드 다운 다 맞추면 되는데 이게 색깔이에요. 이렇게 있어야지. 이게 색깔인 게 그런 식으로 USB가 크기만 조절해서 색깔을 얼마나 이게 끝이 네. 근데 이게 끝인데 지금 여기서는 화면이 좀 작아 보이는데 실제로는 커요. 제목 1이 지금 크거든요. 네. 카페인데 원래 잘라내기 아, 여기 오시면 네. 여기는 이런 폰트 같은 기능이 이미지하고 글. 보통 그다음에 이제 보셔야 우리 돼요. 연구님이 우리 시 근데 글씨는 따로 정해져 있잖아요. 맨 네. 위에 상부에는 우리 간단한 거 너무 색깔이 좀 내용들 그냥 크기는 너무 다 크게 그릴 수 하시네. 있어요. 저런 기분 정보 같은. 네. 색깔 떼고 그 이것도 저기 글자 궁금한 게 또 있는데. 아니 네. 글씨도 안 돼요. 근데 딱 지금 이 저희 원장님들 중에 그 저희 공식 블로그
있는 글들 그대로 복사에다가 지역 맘카페에 뿌리시는 분들 계시거든요. 아, 아까 아직 네. 그거는 저거 안 돼요? 그 뭐 유사문서 뭐 이런 걸로. 그 카페 자체가 이제 유산소에 걸릴 수 있겠죠? 괜찮네. 카페 자체가. 근데 그래도 이제 홍보를 위해서 하시는 거니까. 지금 혹시나 이제 저는 약간 제 기준으로 설명드리면 드래그 제 블로그를 누가 그대로 이렇게 긁어가지고 네. 괜찮아요? 어디다 갖다 이게 복사 붙이기 했을 때 네. 보통 이게 경쟁업체 죽일 때에도 그렇게 쓰잖아요. 네. 띠처럼 그리고 얇은 내다쓰기 글씨가 에다가 이렇게 예, 영상 위에 자기가 이렇게 있어요. 공격할 때 근데 영상 이게 공격이 아닌데 공격하는 꼴이 아닌가 약간 그런 생각을 조금 하긴 그런 했어요. 거는 카페는 편집을 괜찮아요. 하셔야 돼요. 아예. 그러니까 우리 그러면 블로그는 실제로 좀 이제 편집을 하실 건데 그렇게 해서 이따 문서가 나오면 나가니까 다른 데 간단히 포함하니까 할 수 있어요. 여기 그냥 포함하기 말고 그냥 네. 이렇게 복사 붙이기. 그것도 그렇게 영향은 없어요. 그 원장님께서 말씀하셨던 분은 아까 말씀을 드리긴 했는데 네네. 아, 그게 이제 우리 블로그 관리에서 이거는 이제 IP나 아이디를 찾아내버릴 수 글씨 쓸 수는 있어요. 있긴 한데 그런 방법이 있고 근데 네, 요즘에는 네이버 검색도 아까 그 공식 블로그에도 공지가 되긴 한데 그 어뷰징 역이용해서 그러니까 접속 폭주 말고요. 예, 예. 유사문서가 돼버리는 거 있잖아요. 이렇게 복사하면은 다 이게 그 뭐라 그러죠? 스팸 비슷하게. 네. 그렇죠. 우리 쪽에는 영향은 잘 없어요. 원래 예, 예. 원작자한테는 원래 원작자한테는 우리가 그렇게 하다가 우리 거에 붙여놓으면 문제가 있고 그럼 이제 검색이 안 되거나 그렇죠. 저품질 블로그 네. 약간 그렇게 되는 거예요. 네. 근데 그게 우리 걸 갖다가 다른 데 붙여놓게 하는 거니까 네. 그거는 우리가 역할을 그렇게 액션을 하게 하잖아요. 근데 이제 그런 방식으로 이제 다른 데서 계속 스캔하고 댓글을 달거나 하는 방법으로 어뷰징을 하는 방법도 있거든요. 그 뭐 광고 업체에서 하는 방법인데 그것조차도 아예 공격을 하거나 그 요즘에는 그 네이버 검색 시스템에서 그마저도 역으로 배경이 선이 원래 그 잘 하고 있는데 다른 업체에서 공격을 그런 방식으로 공격을 한다는 걸 캐치하고 그것조차도 그 어뷰징에서 예, 그 어뷰징에서 또 그거를 적용을 안 시키는 것이 수익하고 뉴스에서 봤는데 이렇게 방 하나에 이렇게 노트북이 막 이렇게 막 아까 보셨죠? 네. 블로그 네이버 공식 블로그에 아예 네. 기사가 틀려거나 떴어요. 아예 네. 불편하다. 그래서 너무 하려고도 안 되니까. 아주 전문가신데요, 되게. 그다음에 이게 너무 많이 당연히 많이 하는 다니죠. 거예요 이렇게. 네. 아니 블로그요? 네. 블로그는 안 네. 가봤어요. 안 다니세요? 또 어떻게 이렇게 많이? 그냥 구경 이렇게 인터넷 해서도 서핑 되고 아. 조금 더 예쁘게 하고 관심 있는 싶다. 쪽이었었거든요. 프로그램으로 이용하시죠. 그 그 원장님께서 블로그 하신 지 얼마나 됐어요? 저희 6월달 6월달에요? 그러면 글이 아까 보면 꽤 이쁜데요? 20몇 개밖에 안 돼요. 한 달에 한 4개 정도, 3개, 2개. 그러니까 일주일에 하나씩은 쓰셨다. 여기다가 넣으시는 거예요. 네, 그러니까 기간은 뭐막 하루에 2개 쓸 때도 있고, 뭐 일주일에 한 번 쓸 때도 있고, 2달에 한 번 쓸 때도 있는데, 원장님께서 직접 다 하신 거예요? 네, 와, 어디서 교육을 글씨는 받은 이걸로 주더라고요. 시거든요. 주워 들은 거. 네, 그러니까 실제로 작성하신 거를 클릭. 실행을 블로그라는 걸 처음 작성을 해봤죠. 이번 연도 6월에. 와, 그런데 되게 많이 오셨어요. 모든 네네. 편집하실 때 작성하신 걸 누르고 하셔야 돼요. 그 저기 뭐야 파란색 써가지고 쪽은 이렇게 그전 네, 일하던 네, 직장에서 쓰신 다음에 주워 본 게 있어가지고 네. 아, 어느 쪽 직장 다니세요? 그전 회사였었거든요. 광고 쪽 관련된 광고랑 관련 관련 없어요. 네, 하는 회사가 하니까 그 회사 이렇게 보잖아요. 네네. 네, 직원들이 하는 그 만약에 네네. 키워드 조회수가 어느 정도 조금 경쟁이 있다고 하시면 지우고 싶다거나 다시 수정하고 싶다는 거죠. 저희 같은 경우는 지금 원래 강의 하나 이렇게 검색하면 한번 저장하면 네, 거의 숙제가 안 돼요. 홈페이지가 상단에 원래 떴었거든요. 이 얘네들이 네이버 검색에 7월달부터 이상하게 뭐 자기네 말로는 더 좋았다고 하는데 아까 보셨던 것처럼 사이트 영역인데 블로그 네. 본사 홈페이지가 되는 게 아니라 뭐 화정 캠퍼스 블로그 같은 데는 이제 막 얘 이렇게 그냥 보니까 다시 들어내고 뭐 저는 솔직히 화정 캠퍼스 자체가 뜨는 건 상관없는데 이렇게 하시면 어머니들께서는 2.0에서 검색을 했을 때 저희 학습 뭐 예를 들어 강의를 하는데 학습을 궁금해가지고 네. 들어왔으면 저희는 이제 저희 사이트나 홈페이지에 더 자세하게 돼 있을 거란 말입니다. 네, 네. 근데 그거를 못 보고
근데 다른 쪽으로 빠져버리니까 이제 만약에 그게 전국적으로 이제 어머니들 대상으로 하면은 조금 좀 정보에 대해서 저 검색 의도라는 게 있기 때문에 어머니들 학습법을 알고 싶어서 오셨는데 그냥 일반 소소한 글이 또 올라올 수도 있고 그래서 어쩔 수 없이 저희가 지금 파워 강의하는 애들을 하고 있고 또 플립 러닝이라든지 이런 걸로 좀 계속 확장을 시켜나가고 있어요. 네네. 키워드가 근데 그쪽도 그렇게 비싸진 않죠. 강의하는 자체 이런 브랜드 쪽은 거의 70원대예요. 네, 저도 70만원대. 아파트명만 들어가면 올라가더라고요. 부동산 때문에. 빅 키워드라고. 내가 알고 있는 사람. 그래서 어느 정도 했어요? 뭐예요 이거? 사진? 포샵 그 실습에 있는 아 사진만 이렇게 다 잘라져 있는. 7명 들어왔더라. 블로그 언제 작성하셨는데 7명 들어갔어요? 아까 여기 앱에서 보니까 그렇게 와. 7명 나온 걸로 나오던데요. 그게 어느 순간 기하급 수준으로 확 튈 때가 있어요. 아니 이제 첫 일본 명인들 귀여운 거야? 그래서 여기서 들어간 거지. 아, 내가 그지. 우리 서로 인수가 이렇게 했거든. 그리가 일단 한 40분 정도까지만 작성을 하실게요. 이따가 실제로 작성이 되시면은 한번 서로 공유도 하고 스크랩도 하고 하실 거거든요. 그 포토샵은 좀 해요? 기가 막히네. 진짜요? 이게 끝이야. 진짜 이게 끝이야. 저기 어제 김생규 원장이 이거 보고 있어. 침 흘리고 있어. 이런 최첨단을 어떻게 하고 있냐. 여기서 무슨 붓고 씻고 있어야 그냥 옷을 들지. 그 청소를 최소화할까? 네. 그 이상. 그 요즘 그 휴대폰으로 텍스트를 다 받으시고 가야죠. 알기니까. 그럼 그 PDF 파일을 내용을 다 텍스트로 다 적어놓을까? 그게 구글에도 있을 텐데 그거랑 비슷한 건가 모르겠어요. 알지. PDF 아닌 것도 돼요, RPDF는? PDF 아닌 거. 예를 들어 책을 스캔 떠서 그냥 딱 하면 읽히면 걔가 타이핑을 해서 주는 거지. 진짜? 이미지도? 근데 저안 써봐서 아직 모르겠어요. 근데 그게 있다고 들었어. 그러면 그게 뭐였더라, 이름이? 구글에다가 그걸 뭐라고 치면 그런 게 나올까요? 그냥 네? 수식은 모르겠는데 적어도 한글책이에요. 필수가 없이 내가 이메일 뭐 10페이지가 있으면 10페이지를 타이핑을 직접 안 해도 된다는 장점이 있는 거거든요. 난 지금 PDF 있는 거. 네, 그래서 아, 그래요? 수식은?
10종이 오는 거야. 상태가 하나 있고 또 이거 말 PDF 나왔죠. 걔는 네, 여기. 실제로 실행을 하신 거 아니에요? 그러니까 그게 AI 가이에 이거 뭐 저는 워드로 이렇게 넘어가면 그 텍스트 파일 텍스트로 만 메모장으로. 메모장으로 그것만 해도 돼. 가이는 열릴 때 힘들 거예요. 저는 제가 가진 피셔도 열리는 한글 파일을 PDF로는 변환해주잖아. 그러니까 그러면 이것도 나중에 가능할 거예요. 저는 그 안에 대해서 그 부분만 주소 이미지를 있잖아요. 그 부분만 모르는 분. 달라고 해야 돼요. 왜 당연하냐? 아니면 저그 주소 아니면 뭐 네, 아직 등록이 안 됐으니까. 네. 그죠? 010 예. 0210. 네, 맞아요. 주님 이거 얘 또뭐 이렇게 바로 이런 거 네, 사실 그래서 이거를 이모티콘 놓고 싶은데 하는 방법이 여기서 캡처를 하는 거예요. 그래서 이미지를 작게 넣어도 돼요. 그런 식으로 이렇게 표현하시면 돼요. 그런 식으로 해주세요. 크기부터 크게. 얘를 캡처해가지고 크기를 작게 줄여서 그림처럼 넣으라는 네, 사진을 넣어서 작게. 뭔 하시죠? 네, 좀 개원. 귀찮아서 그냥 안 하는데 사진보다 작게 할 때